นี่ในที่สุดเราก็ได้แล้วหนึ่งตัว แล้ว โอ้ ตัวใหญ่ด้วย ดึงปุ๊บขึ้น ยืนไปเลย สวัสดีจ้า มื้อนี้ลูกอีสานบ้านนาสิพามาลาบหมูเด้อค่ะ มื้อนี้ลาบหมู ลาบเลือด นี่หมูที่เฮาไปตลาดมามื้อหั้น สับแล้วเรียบร้อย สับแล้ว วันนี้เฮาสิไปเบิ่งเครื่องปรุงมัน เครื่องปรุงมีอยู่ในนี่ มีหยังแหน่นี่นาย มีหยังแหน่นี่เอ็ม หอม ผักชี ที่เบิ่งๆ พี่น้อง หอมผักชี แล้วก็ใบบักกูด ฮาก ล้างนี่ลูกพี่ ท่านได้ล้างนี่ ฮากผักชี หอมผักชี ใบบักกูด ฮากผักชี ข่า แล้วก็กระเทียมจ้ะ สิซอยไว้ถ้า ไข่ ใส่ลาบหมู ไข่ตะไคร้ ไข่เห็นไข่ตะไคร้ บอกว่าอันนั้น มีการว่าข่าว่าซั่นว่าตะไคร้ว่าซั่น พี่น้อง เว้าผิด เป็นข่า แล้วก็เลือดแดงๆ เลือดหมูพี่น้อง ดับยังอ่ะ แล้วก็พริกผง ข้าวคั่ว ยายชู มื้อนี้ได้กิน เหล้าขาว มื้อนี้บ่มีเลย บ่ได้กินเหล้าสี กินเหล้าขาว เหล้าขาวพร้อม ว่าซั่นว่าอีกแล้ว หนูดึงของแม่ทำไม มื้อนี้ลาบหมูเด้อพี่น้อง มื้อนี้สิได้เป็นอีหยังก่อ ที่เขากินเลือด เป็นปอบจ้ะ เดี๋ยวจะวางกันเลย กินเลือดเขาก็เป็นปอบจ้ะพี่น้อง เดี๋ยวเราสิมาเบิ่งตอนเขาคั่นเด้อค่ะ ใส่ยายซูลงไปแล้วพี่น้อง ข้าวคั่วต้องเอาอันนั้นมาตักเอา มันจังได้ เอาช้อนมาตัก ดีไกลๆ ลูกพี่ ดีไกล ๆ ตัว โอ้ ตัวไปเอาช้อนนะพ่อด้วย ไปเอาช้อนมาให้ป้าเร็วๆ ให้ไป ช้อน เออ ช้อน ขโมย ใส่ยายชูลงไปแล้วพี่น้อง ใส่เกลือยังนี่ ไม่ใช่แล้ว กลัวเลือดเค็ม จ้ะ เออ ต้องซิมก่อน ย่านเลือด โอ้ย มันเค็ม เลือดนี่ เขาใส่เกลือพร้อมจ้ะ ใส่เกลือมาแล้ว ย่านเค็ม โอ้ เขาใส่เกลือแล้ว เขาใส่พี่น้อง เขาใส่มาตั้งแต่เขาฆ่าหั่นแต่ เออ ว่าซั่นวะ มันพอละ หมูยามใดใส่เลือดมันเค็มๆ นั่นน่ะ โอ้ย ผู้หั่นผักกะหั่นละเอียดยิบเลยพี่น้องเอ้ย อันนี้ตกวางอิงระวัง สรุปแล้วฝนตกอยู่ไสก่อนยายรอ คุณเดี๋ยวมันขาว โอ้ย นี่มึงบ่เคลียร์อยู่ บ่หลาย บ่หลาย ไปต่อยคักหลายแขวมีอยู่ นั่นแหละแล้ว เนี่ยก็แล้วก็ปรุงก็ว่าคั่นว่า คือว่าคั่นเพิ่นน่ะก็ได้ ไปเดี๋ยว รอช้อน นี่ข้าวคั่วนี่มันใส่ไว้เท่าไหร่ โอ้ย เถียงกันนะ โอ้ย ใส่ข้าวคั่วหัวหอมใส่ข้าวกันก็ส่งข้าวคั่วส่งกินโลด หัวหอมมันก็มี หอยดองให้ป้ายงตำส้ม ใส่ข้าวคั่วพี่น้อง เดี๋ยวป้าตำให้ เนี่ยเรา โอ้ย หาเหยาะคน มันสิเหี่ยบักหลาไว้ก่อน ข้าวคั่วแล้วก็พริกผงพี่น้อง พริกผง อ๋อ ยายเคียนนี่เผ็ดแปะตายพุ่นน่ะ อุ้ย เห็นว่าก็ใส่อีกจังหน่อย โอ้ ก็ย่านเผ็ดเนาะ ทอดได้กินเนี่ยอ่ะ ทอดได้อีกอ่ะ ใบมะกรูดกับพริก ขอใส่ตัว เอาข้าวเดียวนี่นะ ทิ้งลงโคเดียวทุกคนเลย แบ่ง ใส่ไปแล้ว ก็แบ่งออกที่นู่นๆ น่ะ ก็มันทันได้ผือพริก มันก็แบ่งออกไว้ติ เอาถ้วยหน่อยมาไป แปเอาถ้วยมาเดี๋ยวปะ พ่อมึงแบ่งให้ เดี๋ยวเขาเฮ็ดให้ นี่ ไปละคนนะ ผงชูรส นี่คนในนั้น ข้าวคั่ว พริกผง พี่น้อง เปิดปลาเนี่ยครับ มีสมใจ สมบริษัท เขาจะไปซื้อชงมาให้ ก็เก็บร้านมันจัด สิแบ่งให้เด็กน้อย เออ กินทั้งสั้นตัว เด็กน้อย เด็กน้อย เท่านั้น เขากินหยังกินน้ำหมดเนี่ย เด็กน้อยคนเนี่ย ขี้กระตือกหลายล่ะ ขี้กระตือกหลายแท้ๆ อยากกินดิบ กินดิบหยังเขาบ่ทันได้ปรุงเลย ใส่เลือดลงไปพี่น้อง อย่าใส่เลือดหลาย ตายแล้วก็ตกลงตาย บ่ได้กินซ้ำมึงก็ได้ มาปรุงเนี่ยพ่อ รอก่อน อย่าเพิ่ง นั่งลง กินหลายหมูมันดิบ เนี่ย บัวทอดอันนี้คือนั่งนิ่งยืนนิ่งอยู่ดี ๆ โอ้ย ไก่ออกละ เสียเตียนอันนี้ เนี่ย บัวเอวพัดดอกเว้ย โอ้ ขวาดอกเว้ย เออ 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 ข้าวคั่ว เออ ใส่ขางแบบไม่ได้รอ อันหมูหน่อยเด้อค่ะ หมามาใส่ได้ไปหยังคั่น เอาดิ ก็เลยบ่ไปบ้านไปซอง ไปนี่ก่อนบ่ไป ไปเฝ้าบ้านมึงแม่ เขาลักของไปเบิดแล้ววะ มันไปลักไข่ านเฮือนเปิดบ่ได้ติ บ่ได้ไปเบิ่งอยู่ โอ้ย เปิดบ่ได้ไปดอก นี่ปลามันแถวนั้นแหละ บ่เกินตลกหรอก พี่น้อง หมู่บ้านมันก็อยากหนีมาบ้านมื้อนี้มันก็บ่ มื้อนี้ก็กุ๊กเอ็มคือเก่าเด้อค่ะมื้อนี้ กุ๊กเอ็มคือเก่า เฮ็ดกับข้าวมื้อนี้ เออ แดงจึ่ง เอาไปคั่ว มื้อนี้เป็นปอบเด้อพี่น้อง กินดิบ ทั้งกินทั้งแซ่บ บักนาง คนซอยผักก็ซอย บ่มีส้มใส่เด้อบัดนี้ เออ บักนาวบ่มีอ่ะ โอ้ มันก็จืดจุลุจุเลย บ่เค็มดอก นาวหน่อยบ้าจะไปปิดจังได๋ เดี๋ยวเราสิเอาหยังใส่บักนะ มะขามใส่ได้บ่ ขาม โอ้ แหมบักนาวบ่มีพี่น้อง มื้อนี้สิใส่น้ำบักขามว่าซั่นว่า ใส่หลายๆ เด้อ ใส่เพื่อตำบักหุ่งนำ โอ้ สิใส่น้ำบักขาม เดี๋ยวเฮาไปแช่น้ำบักขามจะคาวก่อนพี่น้อง เพราะว่าบักนาวบ่มี อยู่ตลาดก็บ่มี บักนาวมันแพง บักนาวแพง ถึงบ่มีขายพร้อมอยู่ตลาดมันหมด ตลาดนัดน้อยๆ ตลาดนัดบ้านนอกเขามันก็เลยบักนาวหมดว่าซั่นว่า บ้านนี้ รอน้ำบักขามแป๊บหนึ่งจ้ะ นี่ใส่น้ำบักขามพี่น้อง เพราะว่ามีบักนาว น้ำบักขามก็แก้ขัดได้จ้ะ โอ้ย เขาเฮ็ดลาบ ส้มซะเนาะ แล้วเขาบ่ได้ซื้อบักนาวดอก อยู่ในร้านอาหาร บ่ มีแต่น้ำบักขามนี่บ่ อยู่แล้ว เขาก็คั่นน้ำบักนาวไปใส่ขวดไว้ พาไปเลย ตาบ่ไป แม่พาไป ชิมเบิ่งดู ส้มยัง เอามาเลียดมันจักหน่อยนี่ กูพี่ขาดเลียดวะ นั่นแหละ อันนี้ใส่อยู่หรอ มีแต่ก้นวับวับอยู่ ชิมก่อน ใส่ทีหลัง อ๋อ ใส่ทีแล้ว ใส่ เดี๋ยว กวกใหญ่ศูนย์แล้วเด้ กวกใหญ่ศูนย์แล้ว เอ้า พ่อ จืด ปรุงเกลือเนี่ย จืด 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 เกลือ พุ่นน่ะเกลืออยู่ข้างหลัง นั่นเด้ดังเลย อยู่ข้างหลังไง อยู่หัวเขาอะคักเลย ซิมแล้วมีพี่น้องมันจืดว่าซั่นวะ เอาเกลือใส่หน่อยหนึ่ง โอ้ นั่นว่าแล้วตัวนี้ลบกันอีกว่า ไปไปไปเบิ่งพ่อกับแม่เด้อ ก็ดีอยู่นี่เขาไปหามอยู่บักกี้มันก็ได้เนาะ โอ้ย บักคักไว้ได้ถุงวะ แค่นี้ดิ ตาก เออ นั่นล่ะ ปีนออกมา ทีนี้ถุงหมุน เออ ถุงทั้งพี่ เออ ไปไหนแล้วเนี่ย มาลูกพี่เอามา บ่ใส่ผักดอก เดี๋ยว ได้บ่ ได้บ่ เอามาสวยมา เดี๋ยวกูจะแทงเอาเลียดตื้มอยู่เด้ โอ้ย จักหน่อยเลียดกับเฮียหดกัน บ่ ก็ใส่เฉยนี่แหละ เอาเสียงออก มันจะกระติบข้าวเหนียว เนาะ เลียดเอาบ่ อ๋อ มีกระติบข้าวเหนียวมากกว่า ข้าวเหนียว ชิมจิล่ะ โอ้ พอดีเลย ชิมเบิ่งโลด เนี่ย พอดีเลย เข้ม เป็นไง บอกบ่ถูก มันบ่เผ็ด เอานะชิม หนูจะเข้าไปกินน้ำปูเต่า ปูเต่าสิจมกินอยู่นี่แหละ เป็นไง ของมันได้ใส่ จานทั้งนั้นเลย ใส่หยังอีก เค็มไป เค็มบ่ พอดีเลย พริกก็เดี๋ยวค่อยใส่พริกกันนะ นี่เฮ็ดแบบบ่เผ็ด พอดีแล้ว ข้าวคั่ว มันว่าข้าวคั่ว เอาข้าวคั่วใส่อีก ปรุงก่อน มันก็ได้ปรุง ใส่อีกอะไรตัวนั้นบ่เผ็ด ย่างลงไปทาง บน มีก็กินได้เนี่ย ตักให้มันที่ได้ บ่ต้องนั่นหรอก โอ๊ย โอ๊ย ติดผมคน นี่ก็วางหม้อตัวลมมันก็ว่า พ่อข้าวคั่วพี่น้อง เติมข้าวคั่วลงไปจักหน่อย อันนี้เด้ เฮ็ดหยัง เออ ไปเถอะฮะ เอาปรุงนะ เอาลูก ปรุงแน่ เดี๋ยวค่อยปรุง เดี๋ยวค่อยปรุง แง้มใส่เลือดด้วยเหรอมึงอะ โอ้ โอ้ย พอแล้วล่ะ มันเริ่มสิเผ็ดจักหน่อยแล้ว น้ำปลาเหยาะจักหน่อย ใส่เหล้ามาใส่ได้บ่เดือนลูก โอ้ยากก็เห็นบ่นี่ เออ กินได้ พอ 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 พี่น้อง เลือกเอาว่าจะสิไปทางไหน ไปอยู่ไปทาง ทางลาเลยนะ ต่ำ มื้อนี้สิไปหยัง ไว้ไว้แล้ว เออ มันเรียกได้สองทาง ผมไป ไปยิงหนูติมื้อนี้ ไปนำแน่ติ ไปสองทางหมดแล้วมื้อนี้ เบิ่งกัน เบิ่งอัน ยิงเบิ่งแอนอยู่ อยู่ดันที่แดดอยู่ อยู่ไสก็อึ้ง สอนออกเด้อ สอนออกเด้อ พอละ โอ้ย กินจนอิ่มพุ่นน่ะผม บ่มีข้าวเหนียวติบัดนี้ นี่ข้าวเจ้า นี่เดี๋ยวข้าวเหนียวมีหน่อยเดียวอยู่นี่ อยู่บ่อุ่นมันหม้อมันขี่รถ เมื่อยหรอนะ ตักไหลไปเสร็จเราเพิ่นเบิด โอ้ เอา ชิม ชิม กินขวดเดียวก็เบิดดอกเด้อค่ะ ลูกอีสานบ้านนาขอชิมก่อน นี่ยังน้ำ มันแซ่บ มันแซ่บ โอ้ มันหลาย โอ้โห แผนกตำส้มก็เลยบ่ไปเจ้า เดี๋ยวแผนกตำส้มชิมลาบก่อน แซ่บ แซ่บลาบไปเนี่ย โอ้ แล้วแซ่บพี่น้อง แซ่บ แกล้มเหล้าขาวนี่สุดยอดเลยเนี่ย แซ่บค่ะ แซ่บ แซ่บค่ะ แซ่บ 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 โอ้ มีไฟด้วย นี่แหละค่ะ ลาบหมา โอ้ย ลาบหมู ลาบหมา ลาบหมู ของมัน ทีมงานลูกอีสานบ้านนาค่ะ หน้าตาออกมาเป็นจังซี่ค่ะ อย่าลืมกดติดตามลูกอีสานบ้านนาแหน่เด้อจ้า ขอบคุณค่ะที่ชมคลิป สวัสดีจ้า